อร่อยไหมจ๊ะ อันนี้กินได้นะ แต่เหล้ากินไม่ได้นะ ห้ามแตะเลยลูกนะ เดี๋ยวเอาพ่อเป็นตัวอย่างนะ นะ กินน้ำส้มนะคะ วันนี้กินน้ำส้ม ฮะ เลยว่ะ เอา พ่อทำไปแล้วเดี๋ยว สวัสดีครับ คุณว่าลูกผม คุณมีข้อมูลมาจากไหน ผู้ฟ้อง คุณจะมีเงินจ่ายผมไหม เพราะว่ามันตอบ เพราะว่าจะฟ้องเลย ภาพบรรยากาศหาเบิ่งได้ยากในช่วงปิดฤดูกาล มื้อก่อนจับแม่แซ่ไล่หวดดากลูกสาวอาอาย มามื้อวานนี้พาลูกสาวไปเลี้ยงข้าวเลี้ยงน้ำ อยู่ตัวเมืองอุดร ป๊า มีแต่อาหารแซ่บซ้อย ท่านผู้ชม เอฟซี แฟนคลับบอสดก พงศกร เยี่ยมเลยทุกคน สบายดี เอฟซี แฟนคลับ น้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร หมดสุผู้สุคน บ่ว่าจะเป็นเอฟซี แฟนคลับทางฝั่งไทย พ่อใหญ่แม่ใหญ่ทางฝั่งลาว ก็ขอทักทายสบายดีนำกันช่วงสายๆ บ่ายๆ เด้อทุกคน หาก็สิกินข้าวกินน้ำแล้วไปวังกี้นี่แหละ แล้วก็มาเห็นคลิปเห็นข่าวเกี่ยวกับเรื่องราวของลูกสาวของพ่อๆ แม่ๆ น้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร นั่นเอง เห็นพ่อลูกคู่นี้ก็โดนเติบแล้วที่บ่ได้เห็นภาพบรรยากาศแนวนี้ คันว่าช่วงเปิดฤดูกาลแท้ จะเห็นบ่อยๆ จะเห็นตลอดอยู่ การเดินทางไกล สั่วสิไปฮอด ย้าวฮอดที่แสดงก็ได้ไปแวะร้านอาหงอาหาร เฮาก็เห็นแบบนี้ตลอดอยู่ แต่ว่าช่วงนี้นับตั้งแต่ปิดฤดูกาลมาก็บ่ค่อยมีภาพบรรยากาศที่พ่อกับลูกไปกินข้าวนำกัน แต่ว่ามื้อวานนี่ถือว่าเป็นฤกษ์งามยามดีท่านผู้ชม มื้อนั้นพ่อก็เดินทางไปหลิ้นในเมืองไกลเติบ กลับมาเดิกลูกสาวก็ยังบ่ทันหลับบ่ทันนอน มารอท่าพ่อจนเดิกๆ ดื่นๆ พ่อไล่ไปนอนก็บ่นอน จนว่าได้จับไม้แส้ไปไล่หวดก้นหวดดากกัน กลายเป็นสีสันรอบเดิกของมื้อก่อนนั่น แล้วก็บ่คิดบ่ฝันว่ามื้อนั้นฮ้ายให้ลูก มื้อวานนี้สัมผัสว่าไปเลี้ยงข้าวลูก ลูกทั้งกินทั้งยิ้มทั้งดีอกดีใจ กินไปแล้วพ่อก็เว้าให้ฟังว่าพ่อแชทไปหาเขาแล้วแหละ พ่อทักไปหาเขาแล้วล่ะ อันผู้ที่มันว่าให้ลูกกินน้ำกระท่อมกระแท่มมันนะ พ่อทักไปหามันแล้ว มันยังบ่ตอบพ่อปานนี้ว่าซั่นเด้ โอ้ย อาอายก็กินอาหารที่ถูกใจ ขาไก่ก็บักใหญ่ๆ ซดเอาซดเอาทั้งพ่อทั้งลูก อุ้ย เห็นแล้วก็เป็นตาอิจฉาเด้ชีวิตของอาอายเนาะ แต่ว่าภาพบรรยากาศเหล่านี้นี่ดนๆ ค่อยมีเทื่อนึงได้ ช่วงปิดฤดูกาลท่านผู้ชม แต่ว่าอย่างน้อยๆ อันนี้มันก็คือความใส่ใจระหว่างพ่อมีให้กับลูก อันนี้มันสามารถยั่งยืนและบ่งบอกได้เลยว่าบอสนก พงศกรนี่ฮักน้องอาอายขนาดใด เฮาเบิ่งเพียงแต่การกระทำเล็กๆ น้อยๆ ของบอสนกฮู้เลย แล้วอาอายก็ในใจอาอายนี่บ่ได้คิดว่าตนเองเป็นลูกเลี้ยง ตัวเองเป็นลูกฮักลูกแพงซื่อ เป็นลูกเป็นเต้านำกันซื่อๆ เนี่ย เป็นลูกเป็นเต้าอีหลีอีหลอแหละ ในความรู้สึกอะนะ เพราะว่าทั้งบอสนก พงศกรก็เปิดพื้นที่ให้น้องอาอายขนาดนั้น อาอายก็เลยมั่นอกมั่นใจว่าพ่อนี่ฮักลูกแท้ พ่อนี่เอาลูกเป็นลูกแท้ มันก็เลยเฮ็ดให้เวลาที่บอสนกกับบอสน้อยอาอายอยู่นำกัน มันแยกบ่ออกเลยว่าเป็นลูกเลี้ยง เป็นลูกบุญธรรม แยกบ่ออกเลย ถ้าคนบ่ได้ติดตามเนาะ คนบ่ได้ติดตามเรื่องราวของอาอายมาแต่ต้น หากะสิมาเห็นกะสิเข้าใจว่า โอ้ อาอายนี่ลูกบอสนก พงศกร ลูกแท้ๆ ของบอสนก พงศกร สิคิดแนวนั้นไปได้ทุกคนเนาะ รายละเอียดอยากให้ทุกคนไปชมคลิปนี้เป็นคลิปสั้นๆ ที่ได้มาจากบอดี้การ์ดแม็กเนาะ ซึ่งเป็นพลขับของบอสนก พงศกร เมื่อก่อนก็เป็นมือปืน แล้วก็พลขับให้กับบอสน้อยอาอาย หลังจากที่บอสนกได้รถคันใหม่ ก็เลยย้ายตำแหน่งมาดูแลบอสใหญ่แห่งวงเสียงวิหกเนาะ ที่ได้ไปนั่งร่วมเฟรมกินข้าวกินน้ำนำกันมื้อวานนี้ กินเรียบร้อยแล้วก็ฮีบกลับมาเด้ กลับมาสำนักงาน เพราะว่ามีผู้หลักผู้ใหญ่มารอท่าอยู่แล้วเด้ มื้อวานนี้ก็ได้ท่านผู้ชมเนาะ เรื่องราวจะเป็นแนวใด ก็ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเลย เชิญไปชมท่านผู้ชมเอ้ย ป้า แซ่บปะลูกเว้ย เรา มีกาซีเดอร์ เฮ้ย บ่ติด ไม่มาบ่ติด เอา บ่ติด บ่ติด แม่ เดี๋ยวเพิ่นสิเมียไป เพิ่นสิกลับหรือไป อุ้ย บอกลาวอย่าฟ้าวเมือ ให้เป็นสิริมงคลแหน่ ให้เด็กน้อยรวมหรอก ให้แม่มานั่งเว้านั่งหยังสิแม่ ข้อยสิฟ้าวเมือ เจ้าอยู่ไสนี่ เจ้าคือไร้สาระ เจ้าไปอยู่ไส อันนั้นคือนั่งอยู่มาก่อนกลางทาง ไม่ว่า มาเกี่ยว นั่งเกี่ยว อร่อยไหมจ๊ะ อันนี้กินได้นะ แต่เหล้ากินไม่ได้นะ ห้ามแตะนะลูกนะ เดี๋ยวเอาพ่อเป็นตัวอย่างนะ นะ กินน้ำส้มนะคะ วันนี้กินน้ำส้ม ฮะ เดี๋ยวมา เอา พ่อทำไปแล้วเดี๋ยว สวัสดีครับ คุณว่าลูกผม คุณมีข้อมูลมาจากไหน ผู้ฟ้อง คุณจะมีเงินจ่ายผมไหม เพราะว่ามันตอบเลย เพราะว่าจะฟ้องเลย ผู้ใดละว่ากินน้ำท่อม ผู้ใดกินจักเทื่อเนาะ เนาะ แต่แม่ เป็นจั่งใดพ่อๆ แม่ๆ FC แฟนคลับ ทั้งฝั่งไทยฝั่งลาว ได้เห็นเรื่องราวเหล่านี้แล้ว พวกเจ้ารู้สึกแนวใด บางคนก็อิจฉาโลดแล้ว โอ้ย ชีวิตของอาอายคือมาดีแท้ ชีวิตของอาอายคือว่ามาเป็นจั่งซั้น ท่านผู้ชม FC แฟนคลับเอ้ย ก็คือว่าแล้วบุญวาสนาของคนเฮามันบ่คือกัน บางคนก็เฮ็ดน้อยได้หลาย บางคนเฮ็ดหลายได้น้อย ผสมปนเปกันไป ก็ได้แต่หวังว่าทุกคนจะยินดีปรีดากันกับน้องอาอาย สกุลนพรก็แล้วกันทุกคนเอ้ย น้องก็กว่าสิมายืนอยู่จุดนี้ได้ มันบ่ธรรมดาเด้ กว่าน้องสิมายืนอยู่จุดนี้ได้ก็ล้มลุกคลุกคลาน อดมื้อกินมื้อ จนเฮ็ดให้มาถึงทุกมื้อนี้ก็ถือว่าประสบผลสำเร็จอีกคนหนึ่งเนาะ ก็ย้อนความอดทนสู้ชนพยายามของน้อง บ่มีผู้ใดดอกที่จะสบายมาตั้งแต่ต้น มันต้องมีล้มลุกคลุกคลานมาแน่ คันผู้ใดสบายตั้งแต่ต้น อนาคตจนแน่นอน หมดช่วงพ่อช่วงแม่ไป ก็ละแม่นเริ่มแล้วเด้ กินแต่มูลแต่มัง ก็หมดไป คันผู้ใดอดทนสู้ชนมาตั้งแต่ตอนทำอิด ก็สิมีแต่มีไปหน้า ร่ำรวยไปหน้าติ๊กๆ เนาะ บอสน้อยอาอายก็เช่นเดียวกัน ล้มลุกคลุกคลานมาตั้งแต่ทำอิด มีแต่สิร่ำสิรวย มีแต่จะประสบผลสำเร็จไปข้างหน้าติ๊กๆ ภายใต้การนำพาของบอสนก พงศกร อันนี้เรื่องของพ่อของลูก เรื่องเป็นตาฮัก เรื่องเป็นตาแพง FC แฟนคลับเห็นแล้วก็รู้สึกดีอกดีใจ ภาพบรรยากาศแบบนี้บ่ได้เกิดขึ้นตลอดเวลา แต่ว่ามันก็มาแล้วท่านผู้ชมเอ้ยเนาะ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้นำอ้อมอกอ้อมใจพ่อๆ แม่ๆ ทั้งฝั่งลาวฝั่งไทย โดยเฉพาะ FC แฟนคลับบอสนก พงศกร และก็บอสน้อยอาอายแห่งวงเสียงวิหค ขอคนละหนึ่งไลค์หนึ่งแชร์ ฝากกดติดตาม ที่สำคัญบ่ต้องกดข้ามโฆษณาเด้อ พ้อกันใหม่ในคลิปหน้า จะเป็นเรื่องราวอีหยัง เดี๋ยวค่อยว่ากันใหม่ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี